কিতা সমস্যা আমি জানি, তার বাদেও আমি হুনতাম চাই তুমার মুখর বুলি। কও চাইন। পুতুল কবিরাজ, আমার ঘর তনে গতকাইল রাইত একটা মোবাইল চুরি অইগেছে। মোবাইল চুরি অইছে? তুমি যখন আমার ইখানো আইয়া ফাড়া মারছো, তখন আমি বুঝিলাইছি। কিন্তু যে মোবাইলটা চুরি করছে, চুর বারা কেউ নায়, নিজর মাজেউ আছে। কেলা, আমারে সন্দেহ করিও না, আমি মোবাইল চুরি করছি না। আমি কইছি নি তুমি মোবাইল চুরি করছো? তে আমি নি বাবা নিজর? চুর যেউ আছে, পুতুল তাবিজ যুদিন ছাড়ি, তাইলে হে এমনেউ আইয়া ধরা দিবো। অগুতা করউক্কা, আর মোবাইল চুররে বার করি দেউক্কা। চুর বার করি দিমু, যে মোবাইল নিছে, মোবাইল রাখতো পারতো নায়, ফিস লাগবো, 1200 টেকা দিতা পারবায় নি? যত টেকা যায় আমি দিমু, কুনু সমস্যা নাই। তো চুররে বার করি দেওয়া লাগবো। অয়, অয়। দিলাইতাম নি বার করি? দিলাউক্কা, দিলাউক্কা। নিজর মাজে কিন্তু। আমি আচ্ছা, অসুবিধা না, বার করউক্কা। হ্যাঁ? এখন চুর আছে তুমার বাড়ির সামনে, টিল্লার সাইডে দি একটা রাস্তা গেছে, ঠিক রাস্তার সামনে হে গাঞ্জা মলের, গাঞ্জা মলি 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 অখন খাড়া অইছে। অখন হে কিন্তু সিস্টেম করের যে গাঞ্জা খাইতো। অখনউ আমি কিন্তু তাবিজ দি কাম করিলিমু। ধরো, ধরো, তাবিজ চালান করো। ওরে সোনা, চুররে ধরো, ধরো। কিয়া, আমার বউ দেখি মোবাইল বার করি তুকাইয়া। আমি রে সোনা, মোটু পাতলু দেখতাম পারাম না মোবাইল নিছে থাকি। চুরর গর্দনাত বেলা করি যেতা পারি ধরো। মোবাইল দিয়া যাইতো। ঠিক আছে, আগে তার গর্দনাত থাকি শুরু করি, আগে তার গর্দনাত ধরি। ওই, ধরি আটকাও। উবাইছে যে, ধরছি। ও মাই গো। ওই, ও, আমার গলাত টিয়া মারি খেতে। ও। চুরা বাচ্চা, এখন তুমার কানো মুড়া মারি। ও মাই গড। আইজ দেখো তুমি চুরির নাম বুলিস না। চুরি কেনে করলা, হে? ও মাই, ও, ও। তাইলে কম্বল মারাই নি কো। তে পুতুলটা মারলে কিতা অইবো? ও মাই গড, মাই গড, আল্লাহ। এক কাম করো তুমি, যাও, ঠিক তুমার তো বাড়ির সামনে দেখবা একটা রাস্তা, অনো গিয়া যেগুরে দেখবা নি সাটিয়ার, বেজাগাত আমি ধরিয়া বরিছি, এগুরে দেখবা বেজাগাত ধরিয়া সাটিয়া নানি, অগু চুর, যাও, যাও, দৌড় চালাও, দৌড় চালাও, দৌড় দাও, দৌড়, দৌড়, দৌড় দাও, এক শ্বাসে দৌড় দাও, এক শ্বাসে দৌড় দাও, দৌড় দাও। কিতা রে ভাতিজা, তুই আপন ভাতিজা অইয়া চাচার মোবাইল নিতে গেছলি নি? ও চাচা, আমার জান বাঁচা, আমার বেজাগাত কিগে ধইরা বইতাছে, ছাড়ের না। ইলান ছাড়তো নায়, আমি তোরে পুতুল চালান করিয়া আইছি, এরলাগি তো। আইয়া, আমি আর বাবাই তুমার উপরে পুতুল চালান করিয়া আইছি। যত সময় পর্যন্ত নানি আন্ডার নানি মোবাইল বার করি দিছো না, অত সময় পর্যন্ত ওলা চাপো থাকবা, রিমান্ড। ও চাচা, আগে আমারে বাঁচাও, আমি মোবাইল চুরি করছি তুমার, মোবাইল বার করি দিম না, আমারে বাঁচাও, আমার জাগা ছাড়ের না। আমার মোবাইল কই? মোবাইল আগে দে, তার বাদে না চাপ তনে ছুটতে। আইয়া, মোবাইল আগে বার করি দিও। কি সুন্দর মাইকো মাই এক করে থাকইন, এক করে খাইন, এক করে রইন। আর আপন চাচার মোবাইল চুরি করিলো। মোবাইল বার করি দিও, আইনা লইলে চাপো থাকবা। আব্দুল রে ভাই, মোবাইল আমার ঘরো লেফের তলে রে ভাই। মোবাইল পাইবে অনো গিয়া। আগে আমারে বাঁচাও রে বাঁচা। বাঁচানো উচানো দরকার নাই। আফজল, চল মোবাইলটা বার করি গিয়া। ওই আগে তারে বাঁচাই লইবা। না, না, অখন বাঁচাই না, আগে মোবাইল পাই লই, বাদে কবিরাজরে কইয়া বাঁচাইমু না। ও ভাই, জান বাঁচাইতে। কবিরাজে বার বার, নিজর মাঝে, নিজর মাঝে। আ বাবা। ভাই গো, বেটি ভাবি। আ বেটি ভাবি। ইয়া বাবা, যা, যা, দে ভাবি। আইয়ার। বাড়িয়া। কত বড় কাম করছো। কিতা অইছে ছোট ভাইসাব? কিতা অইছে না খান গো? আগে যাও, তুমার বেডরুমর বেডর নিচে নানি, আন্ডার মোবাইল আছে, বার করি লইয়া গিয়া। মোবাইল? কিতার মোবাইল? বালিশর তলে যাও, দেখো গিয়া পাইবা। আরে বাবা, কিতার মোবাইল আগে কইতায় তো। টাচ মোবাইল এগু, touch mobile. Touch mobile আমার ঘরো আইলো কুনান থাকি, আর তুমি বুঝলায় কিলা? বুঝলায় না নি কই দেয় না আমার। বাবা, তুমি কও। ওগো, তুমার জামাইয়ে কাইল রাইত আমার মোবাইল চুরি করিনছে গি? ওই, বাবার লগে কি সুন্দর কালকে রাইত কেনে নিয়ে রে গপ করি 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 মোবাইল চুরি করলিছইন তাই। বাদে সকালে উঠে দেখি আন্ডার মোবাইল নাই। আমি আর বাবা গেছি ফুতুল কবিরাজর গেছে। গিয়া ফুতুল কবিরাজে নি তাবজাতি করিয়া নানি আন্ডারে কইছে, আন্ডা ও বাদে আইয়া মানছে আর রাতে বুঝিলাইছি, তোমার জামাইরে রাস্তাত পাইছি। তাইন কই আইছইন নানি, ওই বিছনার তলে মোবাইল থইছইন। ওগু বার করি যাও। ছি, ছি, ছি। তাইন খাসলত কুনদিন বদলাইতা, আমি একটাও চিন্তা করি পাই না, হ্যাঁ? বাইরে চুরি করতে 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 ওর নিজর ঘরর মাঝে ইয়া চুরি করিলিছইন, তাও আবার চাচার মোবাইল। চাচাজি, আমি দিরাম আপনার মোবাইল আনিয়া। যাও গো মাই, গিয়া মোবাইল লইয়া আও। না, তোমার ভাতিজা বউয়ে চুরি করিলিছইন মোবাইল? না বেটা, বেটি ভালা আছে, আমার ভাতিজা চুর। ওই, আমার বড় চাচা কিলা যে জন্ম। চাচা, দাও কাছে আগুন আপনার মোবাইল। ও গুইতা, আমার ছবি দেওয়া যাবে। ওই, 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 ও, এটা আমার ছবি লাগে। ওই, ওই, ওই। আমার মুখে টিপ টিপ চাইও না। জামাইরে বাঁচাইয়া আনো, ওলা শরমর জাগা তেলা দৌড়িয়ে নেন, সাইড থেকে। কেনে সাইড থেকে কিতা লাগি? ফুতুল কবিরাজে বান মারছে গো শরমর জাগাত। তুই আনো কি যাও? ওলা। কুনানো, কুনানো, কোন জাগা? তিন ফুতুল মুখ বাড়ির কুনাম খায়। যা, ভাই তোমার। ফুতুল কবিরাজর তালা বিয়ে গিয়া, ও দুয়া গিয়া তোমার দৌড়া খাইছো। সোনার চান্দি। যাই, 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 যাই। ও ভাই, তিনু ভাই। আমি খেলতাম মটু পাতলু, কত সময় খেললাম? আচ্ছা, কত সময় খেললি? আই, ওই। আই, আই। আচ্ছা, ভাই, না, সকাল আই। আচ্ছা, তুমি নে। তোর মোর দেখা যায় তোমার ধরতে। তো দিজন, শিকার করজন, মাইক মার। চুরি করলি তাই। কত মজা দে। কিতা সমস্যা এক নিঃশ্বাসে কও চাই। বাবা রে বা, আমার ফুয়া বারবার খালি পরীক্ষাত ফেল মারে। কিতার লাগি মারে রে বাবা? অখান তো একটু দা কর। বুঝছি, লেখাপড়া দুর্বল। ও বাবা। আত দেখা রে। দেখি জান আত মেলাও। মেলাও, আত মেলাও। ও মাই গো। ইয়া আল্লাহ। ও বাবা, আমার ফুয়ারে মারলা কেনে? এরে মারতাম না তে কিতা করতাম? এরে পড়াইয়া লাভ নাই। এরে মাটি কামো দেও। এ তো পড়াত যায় না, হে যায় ফুরিন্তর লগে লাইন মারতো করি। কত বড় খরাপ তুমার ফুয়া। কিতারে হারামজাদা, তোরে অত কষ্ট করি আমি লেখাপড়া করাইরাম, আর তুই ফুরিন্তর লগে ফিল্ডিং মারি নি গিয়া, হ্যাঁ? যাও, যাও, ফিল্ডিং মারা শিখিছে। পড়াত যায় না, এ তো ফুরিন দেখাত যায়, স্কুলে ফুরিন দেখাত যায়। আচ্ছা বাবা, তে যাই কি বাবা আমরা? বাবা। ও মিয়া, খাড়াও চাই। তুমি তো দেখা যায় তুমার ফুয়ার থাকি আরো বড়টা বা। কিতা বাবা? হ্যাঁ? কিতা মারাইরায় মিয়া? ফিস তুমার কুন বাপে দিতো? ও বাবা। ফিস দিয়া যাও মিয়া উঠিয়া। ভুলি গেছি বাবা, ভুলি গেছি বাবা, ভুলি গেছি, দিরাম বাবা। ফুয়াগু লইয়া আইছি। যে বাদি সাগরে দুরমিনছো, জ্বালাই বেলাই দে। ও বাবা। হুনো, আরেকটা কথা হুনিয়া যাও। কিতা বাবা, কও চাইন? তুমার বাড়ির আশপাশ, অখানো তুমার ফুয়া লাইন করের, বুঝছো নি? অখানো একটু খিয়াল রাখিও, যাও। যাও, বাদে শরম পাইবা, যাও। যাও, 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 যাও। ভাগো। তুমার তো সমস্যা কিতা? ও বাবা, ও আমার বইন। আমার বইনর বিয়ার মাত কত জাগাত থাকি আয়, কিন্তু বিয়া অয় না। তুমার বইন বিয়ার মাত বিভিন্ন জাগাত থাকি আয়, কিন্তু বিয়া অয় না, অখানো তো নানি? জি অয়। বুঝছি, দেখি দেন, আত খান্তা দেও। আত বার করো, আত বার করো। আত মেলাও, আত মেলাইয়া রাখো। দেখি। মনে অলান করে, কিতা যে কইতা। ও বা, কেনে কিতা অইছে? আর কিতা অইবার বাকি রইছে? তুমার বইনগুর তো আনি জীবনে আর বিয়া অইতো নায়। কেনে বাবা? তুমার বইনগুয়ে তো বয়স থাকি প্রেম করিলছে বেশি। প্রেম করিয়া গাঁও গড়াইলছে। তাইর অউ বয়সো 32টা প্রেম করছে, বুঝছো নি? 20টা ফুয়ার লগে আনি বেইমানি করিয়া তাই বাদ দিলাইছে প্রেম করা। ইতা ফুয়াইন্তে কানতে কানতে চকুর পানি ফালাইতে ফালাইতে ইতার বুকুত খালি আগুন জ্বলের দাউ দাউ ডাকিয়া, বুঝছো? এর মাঝে ইখানো শেষ নাই। অখনো তাইর বর্তমানে 10টা প্রেম চলের, বুঝছো? তাই বিয়া বুঝা কিতা করতো? এর মাঝে আরো একটা তো বড় কাম করি ফালাইছে তাই। কিতা বাবা? আমার সামনে চউখরে ফাঁকি দিলাইছে। অনো দেখলায় নি এক বেটায় যেন তার ফুয়া লইয়া, ওই দেখো, কেপো ফালাইয়া গেছে। জি অয়, জি অয়। কেপ ফালাইয়া গেছে মনে অয় তাইর লাগি। আমি দেখরাম তো তুমার বইনে কুন সময় থাকি মিস কল দের, আর হে অন থাকি বইয়া বইয়া চউখ দি ডাইরেক্ট কল দের, বুঝছো? কিতা গো শিউলি? ভাইসাব, আমি ভুল করিলাইছি। প্রেম করিয়া গাঁও বড়াইলছস বেটি, আবার করিয়া রে ভুল করিলছি। হরিয়া যাকে চকুর সামনে থাকি লাত মারি উড়াইলিমু। আয় চল বাড়িত, তোরে না জবো করমু। বাড়িত না কিতা করবা না করবা, ইটা তো তুমি জানো। এক কাম করিও, বালা রায়বার ধরিয়া দামান একগু মিলাইয়া এগুরে বিয়া দেও। পারলাম না দেখি তো আপনার গেছে আইলাম। আমার গেছে আইয়া লাভ নাই, কইলাম নু। সারা গাঁও বড়াইছে প্রেম করিয়া। ও কবিরাজ সাব। যেমনে মারমু ঠেকর, আমারে চাইরে 33 নম্বর তোর প্রেমিক বানাইলছে। উড়িয়া যা, উড়িয়া যা অন থাকি। কইতাম চাই। কিতা কইতা চাই যায়? আপনি কিতা বিয়াতি না? এরে উড়িয়া যা, কিতা লাত মারি, হর, হর। আগো বনা, দেখি, দেখি। ওরা আপো। চউখেও লাগে। তাইর চউখ না যেন মারবে। ফুরাতি, যে ফুয়া চায় তাইর চউখেদি প্রেমো পড়ি যায়। খাড়া খাড়া তো কি কাম করতো না মারি কেন? ফুসিও খা। মানে ঠাটা ফালাইছি। আর কুনু রুগী আইতো নায় ইখান। আমার জীবনকুর ফলে আমার সামনে কুনু রুগী আইয়া প্রেমও ফালাইতো চাইছি না আমার। ছি, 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 ছি। দেখরায়নি? ও মাই গো! ও আল্লাহ! উফ! ইয়া আল্লাহ! উফ! ও মাই! ইয়াল্লা, ইয়াল্লা। ই কিতা বা, কিতা অইছে, কিতা অইছে? বেদনা কাটছে ভাই, ধরছে রে বেদনা। ইয়াল্লা, ইয়াল্লা, আমার বেদনা দেখি তুমারও বা ধরিল। দেখি, দেখি। বেদনা, বেদনা, ধুর। দেখাও বা, দেখি, দেখি, আমার লাখান বেদনা লাগছে। রে। দেখি রে বা। ও ভাই রে, আমার জানা জানা অইছে, ছাড়ছে। আল্লাহ। ও বা, তুমার কুন জাগাত বেদনা ধরছে, হি? আমার তো রে বা সারা শরীলো বেদনা। ও, বুঝছি, তুমার মনে অয় এক শিরা বেদনা ধরছে, না নি? ভাই রে ভাই, ই বেদনা, ই বেদনা নায়, ইটা অইলো চুরির বেদনা। ও। আল্লায় কমাইছইন রে ভাই। এই, তুমার কিতা অইছে? ও বান্দি, অনে আইছো নি? এ, তুমার কিতা অইছে? কত বড় মহা বিপদ আছলাম, এক টাইমে তুই কই আছলে? ওই টাইমে কই আছলাম নানি? তুমারে কে কইছে চাচার মোবাইল চুরি করার লাগি? দিছত নি? দিলাইছি। এর লাগি তো মুই আসান পাইছি বেদনার তো নিকো। তুমি কিতা তুমার খাইছলত জীবনো বদলাইতায় না কিতা? বদলাইলিমু গো, বদলাইলিমু। যে যাতা খাইছি গো, মনে করছি যাতা মানে আমার লাইফ শেষ করিলিলো নে। আমারে পাইলা নে। লাইফের দামও থাকলো না তুমার টাইমে আমার, বুঝছো নি? এমন জাগা ধরছে যাতা মারি শরীরের জন্য। ভালা অইছে। আল্লাহ, আল্লাহ গো। ও মতই ভাই, কিতা এমন বেদনায় ধরলো, আর ফট করি কমি গেল। আমারে কও রে বা, আমার তো সারা জীবন ধরি বেদনা কমের না। তুমার বেদনা কমতো কমতো নায়, খানদানি বেদনা, জন্ম থাকি জ্বলছি যেলা, ওলা চলতে থাকবো তুমার বেদনা। ও বান্দি, আট, আট। আকুয়া। ওরে বাবা রে। বেদনা না, সকলর বেদনা। হ্যাঁ, জান এখন চলেন। চলেন না, চালা এখন তুই আমারে। ওয়াল্লা, ও মাই, ও মাই, কিতা বেদনা, ও মাই, ইয়ো মাই গো। দূর, আমার তো ই বেদনা না, আমার তো সারা শরীলো বেদনা, আমার ই বেদনা না। ও মাই, হ্যাঁ। খাড়া, খাড়া আনো। কত কষ্ট করি তোরে আমি লেখাপড়া করাইরাম। আর তুই ফুল তুলে গিয়া ফিল্ডিং মারে। খাড়া আনো। এ, খাড়া, খাড়া, খাড়া। খাড়া। ও বা। খাড়া। ই ফুয়ারে মারো না, কিতা অইছে? তারে আমি অত কষ্ট করি লেখাপড়া করাই, হে গিয়া ফুটিং তুলে ফিল্ডিং মারে। কিয়া মাবুদ, ফিল্ডিং মারে খেলছে না নি? দেখতেও লাগে যে পাখনা রে, খটখটা। অইছে, আর মাতিস না। ও বা, তুমারে কে গিয়া কইছে ফিল্ডিং মারে? আর কে কইতো রে বা ভাই, ও গেছলাম ফুতুল কবিরাজর গেছে। বিচারায় আরে দেখিয়া উঠিয়া কর, এ তো পড়াত যায় না, এ তো হারামজাদা যায় ফুড়িন দেখার লাগি ফিল্ডিং মারে, ফিল্ডিং মারে। কিতা বেটা ভাতিজা, তোরে তো ওলা বালা মনো করছিলাম, তুই কিতা স্কুলো গিয়া হাছাউ ফিল্ডিং মারস নি? বাবা, ও বাবা, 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 নি তো বাত কুনতা নাই। আমার এক না মানে, ফিল্ডিং মারলাম মানে, ভালা লাগে না পড়াউড়া। ধুর বেটা, তুই আর ইয়ার্কি মারস না। দেখছস না আমার উপরে কি চুপ চলে, পরে তোর উপরে আইবো। ইতা করলে চুপ চলে জানি। না তে লাগতো না, এগু বাদ কাম করতে, এগু ফেরত, তাক নাই গো। ও ভাতিজা, তুই আত খান্তা লাগাইয়া ঘুরে আমার গেছে দে। দেখ তারে আমি কিতা করি। তারে অত কষ্ট করি আমি লেখাপড়া করাইরাম। আর হে যায়, কিতা কইতাম, হে যায় ফুড়িন্তর লগে ফিল্ডিং মারে। কুকুরে আমার গেছে দে বে একবার, তা দেখ তারে কিতা করি আমি। উবা রে বা, খাড়াও। খালি ধরিয়া লইতো, ধরিয়া লইতো করো এখানে। এক কাম করো, ফুয়া বাক্কা বড় অই গেছে, তারে বিয়া করাইলাও। ওবা চাচা, এ কামর কাম মাতিছো রে বা। দিন আর না যার, আমি তো দিন দিন বড় অইরাম। আমারে বিয়াখান করাইলে খুব ভালা অইবো। ও, না রে, বিয়া করিতে না নি, ও, না রে। ও ভাই, আয়। তুই বিয়া করতে না নি? ও ভাই, আয়। ও ভাই, আয়, জুলুস কিতা লাগে? ও ভাই, আয়, তুই বিয়া করতে না নি? বিয়া করতে। মারিও না। তারে বাড়িত নিও, নিয়া বিয়াখান করাইয়া দিলাও, ভালা অইবো। ভাইরা, ও ভাই, তুমি কইরা বিয়া করাইতে, আমি খাবাইবো কিলা? আমি অচিন্তাত আছে, স্কুলো যায় না রে ভাই, গিয়া প্রেম করে মানষর লগে। আমার সব এলাই রে নি। এক কাম করো, কান্দো জোয়াল তুলি দিলাও, এমনেও কাম কাজ করবো নে। না রে ভাই, আমি চাইরাম তারে মানুষর মতো মানুষ করিয়া, তারে অনেক বড় করতাম রে ভাই, ইতা মাতিও না রে ভাই। ওবা, তুমার ইগে তো পড়েরও না, তে আর মানুষর মতো মানুষ অইবো কিলান? বাদ দিলাও, যতখান পড়তো অতখানউ থাকউক, কান্দো জোয়াল তুলি দিলাও। অলি চাচা যেখান কইরা অখান হুনো, কইন্যা আমার চয়েস আছে, আমি যে ফুরির লগে প্রেম করি, অউ ফুরিরে বিয়ার প্রস্তাব দেও কাইলকে, আর কাইলকে থাকি আমি রাজমিস্ত্রি কামো যাইমু। রাজমিস্ত্রি লাগে রে, রাজমিস্ত্রি, তোরে ফুটকি বাটাইলিমু আমি বাইরে। ও বাবা, বড় সুন্দর এক বিচার করিয়া তুমি দিছো। ও। কান্দো জোয়াল তুলিলে নি আর বিয়া করিলে সংসার ঠিক মতো চলবো। অয়। ও বাবা, আমারে অলা এখান বিচার করিয়া দিলাও না কেনে? তোর আবার বিচার কিতার করতাম? ও বাবা, আমারে নানি অউ দিন অগুরে কইছে না, কান্দো জোয়াল তুলিয়া বিয়া করিয়া দিতা। অলা এখান বিয়া করিয়া দিলাও না কেনে? বিয়া করিয়া দিতাম? তুমি দেখছো নি? না, তে তুমি না বিচার করিয়া দিলা, বিয়া করিয়া দিতা, তে তো খুব বুদ্ধি দিছো, বালা বুদ্ধি দিছো না তোর তুমি। কিতা বয়স অই গেছে নি বিয়ার? কইছি না রে, আমার বড় অই গেছি বা। বড় অই গেছে না? 1 টেকা রুজি করার নামে নাই, বাপর কান্দো খাইরায়, আর তাল পাইরায় না, নায় নি? কান্দো জোয়াল তুলিলে তো আমি এনে রুজি করলিম বা, বাবা। কি রুজি করার ঘর, রুজি করা অইছে। বাবা, দিলাম না নি, এখানটা বিয়া করিয়া দিলাম, কুনু জরুরত। বাদে নানি রুজি করিয়া নানি, রুজির টেকা দিয়া নানি দেখা যায় আরেকখান বিয়া করবি নে। কান্দা কান্দা এখানটা বিয়া করি দিলাম না নি। কারবারির ঘরর কারবারি, দেখো, আমি দেখো না নি মে, তুমার মা মরা বাদ তনে আর বিয়ার নামও লইয়ার না, তাইন লইছে বিয়ার নাম, বিয়া বালাই লাই খাইলিমু। না, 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 বাবা, আমার বিয়া করাই দিলাও বা। আমার জান আমার বিয়া করতাম বা, আমার উতরা। বিয়া করতে নি। না, বাবা, দিলাও বা, দিলাও। বিয়া করাই দিলাও বা। বিয়া তোরে বালাইলা। খালা বেটা, খালা। খালা, বিয়া করাই বালাইলা, রাখ। কিতা সমস্যা কওছাইন তুমার? সমস্যা অইলো গিয়া আমার জামাই। আমার জামাইরে লইয়া আমি বউত বড় একটা সমস্যার মাঝে আছি। বেচারা ঘরর মাঝে 24টা ঘন্টা আইয়ারলে মারা মারি, চিল্লা চিল্লি, দরবার দিয়ান 24টা ঘন্টা আমার ঘরো লাগিয়া থাকে। আর গাঞ্জাও খাইন। চুরি চুচরামিও করইন। এই চুরিও তাইন ছাড়াইতাম পারি না। অখন কউক্কা চাই, আমার একটা উপায় দিয়া দেইন। আমি অখন কিতা করতাম? উপায় এমনেও দিয়া দিমু, যেহেতু আমার গেছে তুমি আইছো। দেখি তুমার আতখানতা দেখাও চাই। জি আচ্ছা, দেখউক্কা আমার আতখান। বেটায় কেনে ইতা করে? দেখি বালা টিকে আত মেলো। দেখি। ডাকাতি, ডাকাতি, ডাকাতি। হায় রে হায়, শেষ। কিতা অইছে কবিরাজ সাব? কিতা শেষ? বিয়ার আগে অলান প্রেম করতলায়। তালর ঘরর ভাই, মইর ঘরর ভাই, উপুর ঘরর ভাই, গাঁওর কুনু ভাই যার বাকি রাখছো না, হে? কবিরাজ সাব, ইতা তো বিয়ার আগে করছি, অখন তো জামাই ছাড়া কেউর লগে মাতি না। আর মাতিয়া কিতা করতায়? টাটা তো আগেউ ফালাই দিছো। ইয়াল্লা, ই কিতা কইন? আমি কইতাম কিতা? তুমার আতে কর। বুঝছি, আমার জামাইয়ে কেনে দিনে রাইতে আমারে মারইন আর চুরি ডাকাতি কেনে করইন, অখানতা আমারে আগে কউক্কা। তুমার বিয়ার আগর দুষর কারণে তুমারে জামাইয়ে দিনে রাইতে তিন বেলা পিটে, চুরি ডাকাতি করে, বুঝছো? সংসার অশান্তি। আচ্ছা, কও চাই, রাকিব কে? রাকিব আমার আগর এক্স বয়ফ্রেন্ড। ও এক্স বয়ফ্রেন্ড তুমারে তাবিজ করছে, তুমার জামাইরে চালান করছে, বুঝছো নি? সংসারো এর লাগি অশান্তি। জামাইয়ে দিনে রাইতে তুমারে পিটাপিটি শুরু করে, বুঝছো? ইতা কিতা কইন কবিরাজ সাব? আমি তারে কত বালা পাইতাম, কত মায়া করতাম, আর হইয়া নি অতা করলো। চুপ করো, দুসরা মাত মাতিও না। হেরে যেহেতু তুমি অত বালা পাইতে, অত মায়া করতা, তাইলে হেরে বিয়া করলায় না কেনে? হে বেকার আছিল, তার লাগি তার গেছে বিয়া বইছি না। তে তো আর প্রেম করতা না তার লগে, বেকার দেখিয়া তো প্রেম করছো। জি, কইয়ার জানতাম চাইরাম, তাবিজ আর চালান কতদিন আগে করছে? চালান আর তাবিজ তুমার বিয়ার বাদেউ করছে। হে চালান তাবিজ করলো না অনে তুমারে আর তুমার জামাইরে, বুঝছো নি? হে জানর জ্বালায় করছে। তুমার বিয়ার আগর দিন রাইত তুমারে একটা বার দেখতো করি, তুমার লগে এক গাল মাততো করি, বুঝছো নি? তুমার বাড়ির পিছে একটা লেফটিন আছে, লেফটিনর পিছে সারাটা রাইত মশার কামড় খাইছে আর কান্দিছে, সাদিয়া সাদিয়া কইয়া। হায় রে কপাল, হে সারা দুনিয়াত এই লেফটিনর গুড়িত কিতার লাগি আছিল? হে সামনে আইছে না, সামনে আইলে তো উড়া খাইবো, বিয়া বাড়ি বলিয়া কথা। কত মানুষ বিয়া বাড়ি যে আছলা। হে অতার লাগি লেফটিনর পিছে আছিল, ধরিয়া তুমার যুদি পেশাবে ধরে, বা তুমার যুদি লেফটিনে ধরে, ধরে তুমি লেফটিনো যাইবায়। এর মাঝে তুমারে হে পাইয়া তুমার লগে সুখ দুঃখর দুখান মাত মাতলো। দাবি দয়া ছুটাইলো, বুঝছো নি, এক গাল গফ করলো। হে সারাটা রাইত বার চাইলো, কিন্তু হে তুমারে পাইছে না। পরার ফুয়া সারাটা রাইত কান্দিছে সাদিয়া সাদিয়া কইয়া, বুঝছো নি? এর বাদর দিন তুমার যখন বিয়া অইছে, এর আগে অভিমানে গুছায়, বুঝছো নি, গিয়া চালান আর তাবিজ করছে তুমারে আর তুমার জামাইরে। আহারে, হে আমারে অত বালা পাইতো, কিন্তু আমি তার বালা পাওয়াটা বুঝলাম না। কইয়ার কবিরাজ সাব, এখন এক কাম করউক্কা, একটা তাবিজ দেউক্কা, যাতে অউ চালানটা ছুটে আর আমি আর আমার জামাই বালা অই। ঠিক আছে, আমি অখন তুমারে তাবিজ দিমু, তুমারে যে তাবিজ দিমু, তুমার জামাইর ডাইন আতো আর তুমার গলাত বান্ধিয়া দিবায়, ঠিক আছে? আর দেও, এক নিঃশ্বাসে নিবায়। আর বাড়িত তুমার পুষ্কুনি একটা আছে, অউ পুষ্কুনিত যাইবায়, গিয়ালে অখানো দেখবা তাবিজ আর একটা আছে, অগু পুষ্কুনিত লইয়া তুমি থাকবায়, আর খান আগুয়া আমি কইয়া দিয়ার তুমি কিতা করতায়। তোর লগে খাই দেওয়া লাগে। আমার মাথার মাঝে ডিম দিলে ডিম বিরানি। ইদানিং বেদনার লগে ঠান্ডা মারি গেছে রে বউ। তোর আজকে দিলে ঠান্ডা। আয়। আমি মুখে মুখে জ্বলে রে পানি। এ কি করে? কিলা, কিলা। কিলা, কিতা করছত বে? কে বেদনা? ও কিতা করলি তুই? ইয়াল্লা। ইয়াল্লা। ও আফজল ভাই, কমলর ইটা খাইয়া দেখি পড়ি গেলা। বুঝলাম না, কিতা অইছে দেখো বা। হ্যাঁ? ও, ই বেদনা। ইগু দেখা যায় তো দেখি আরে বড় চৈতো মারা। চৈতো না চৈতো পড়ি গেল জানি গা। ও বা, আমি বুঝলাম না কুনতা। কমলর ইটা দেখি জাগাত পড়ি গেল। কমলো কুনতা রাখতো দেখছত নি বে? না। কে বাইরু? কমলো তো ওজন কিতা বে? কই পিতে কিতা? কিতা দেখো স্যার? কি জানি বা? ইয়াল্লা। ও বা, ইটার আদলা খের আছে কমলর ভিতরে, হি? আমি তো, কেল্লা রে বেরুক রে, আমি ওকে ভিতরে রাখছিলাম বে, বাতাসে উড়াইয়া নিবো কি করিয়া, কমলর ভিতরে। আমার বুঝ মাথা উঠে ফাটলো নি বেগুন। ইয়াল্লা, ইয়াল্লা, আমি জানি না, জানিস না। আমি যাইরাম কি? আল্লাহ। কে বেরু? আর তুই গেলে কই বনি করে লইয়া যাই তুই। কে বেরু? আমি এখন যাম। আমার বাধা লাগবো। মাঝে লিল্লা উল্লা দিয়া যাইব না, মনে করবে মরা। এগুলো কোনো নাই। না, আমি বিক্কা লইতাম না। এ বেটা, কিতা অইছে বে? কিতা অইছে? বাঁচাও আমারে। এই, এই, আব্দুল ভাই, তুমি লামলে অইতো না, তুমার ভাইরে গিয়া বাঁচাও। কেনে বেটি, হে লামলে অইতো না কেনে? ও, আমি লামলে অইতো না কেনে? আমি তুলি তুমারে। না রে ভাই, তারা তুমার লগে আমারে দিতো নায়। তুমার ভাইরে গিয়া পাঠাও। যাও, তারা আরে তোরা দিয়ে আমার কানের। এ বেটা, তুই যা, তুলি লইয়া, দৌড় দে, দৌড় দে, দৌড় দে। ও বেটি, আমার কাম কর। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ধর, আগুন ধর, বেটি, আগুন ধর। না, চাচা, এগু ধরতে ধর, বেটি, ধরতে পারতাম না। আইও, আইও, ধরিয়া আইও, ধরিয়া আইও, বেটি। লাগাল পাইলাম না আমি। কবিরাজ সাব, আপনার গেছে আইলাম। আমার ফুয়াগুর হামেশা বিষ বেদনা, বুঝছইন নি? একটুকু কমে না। দিনে রাইতে 24 ঘন্টা। জি অয়, জি অয়। বেদনা ছাড়া নাই। না, ছাড়ে না। প্রতিদিন বেদনা করে। প্রতিদিন সকাল সন্ধ্যা। জি অয়, জি অয়। এখন তুমার মুখ অফ করো। ঘটনা কিতা? অখন আরো ঠান্ডা বাড়ছে। সারা রাইত ঘুমাইতাম পারি না। কেনে ঘুমাইতে পারো না? হ্যাঁ, তো বেদনা। ও বেদনা করে নি? ওই, ওই, ওই। ও? ওই, ওই, ও করে। ও করে নি? ও মাই গো, মাই, শরীলো তো চামড়াও নাই, ওরে হাড্ডিয়া চামড়া এখানো লাগি গেছে। বেদনা খাইছি সবটা। বেদনা করে? হ্যাঁ? ওই বেদনা, ওই। দেখি, দেখি, দেখি। আত দেখাও। চাইরোবায় খালি বেদনা। তুমারে কইছি নি মাততায়? চাইরোবায় খালি বেদনা। তুমারে কইছি আত দেখাইতে। আত মেলাও, আত মেলাও। হ্যাঁ। আতর গাছা তো বেদনা নি? হয়, হয়। ও ভাই। বেদনা লাগে নি? ভাই গে ভাই। ওয়াল্লা, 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 ওয়াল্লা। ও লাগছে নি বেদনা? ভাই, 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 ভাই। ও লাগে নি? কমছে নি, কমছে, কমছে, কিছু কমছে, কিছু কমছে। ওই যখন আমি দেখি, আমার দেখবার তো। হ্যাঁ। বেদনা কোন বাজায়? তুমার বাপর নাম কিতা? হ্যাঁ? কও রে বো, নাম কও। গাঁওর মানষে ডাকইন ডেরাম মিয়া, মা বাপে রাখছইন আনাম মিয়া। দূর মিয়া, তুমার গাঁওর মানষে আরাম মিয়া ডাকউক্কা, ডেরাম মিয়া ডাকউক্কা। আমার ইতা দেখার বিষয় না, তুমার মা বাপে কুন নাম রাখছইন অখান কও। তুমার বাপর নাম কিতা? আনাম মিয়া। তুমার বাপর নাম কুন ডেরাম মিয়া? আনাম মিয়া, আনাম মিয়া। হ্যাঁ। তুমার নামই আনাম মিয়া, তুমি করে ডেরাম মিয়া। হ্যাঁ। দেখি চাই, আত মেলাও চাই দেবো। আত আটাও। কবিরাজ সাব, বেদনা ইগু ছাড়বো নি? ওহে কবিরাজ সাব, কউক্কা, আমার লগর বন্ধু বান্ধব সব টিনতে খেলাইন, আমি খেলাইতাম পারি না রে বা, বেদনার দায় দৌড়িতাম পারি না, কুনুগে খেলাত রাখইন না। তুমারে খেলাত রাখবো কিলা? তুমি উঠিয়া ওরা তুমার সারা শরীলো বেদনা, তুমারে দেখিয়া খেরিত রাখবো, এক নম্বরে হারবো, বুঝছো? তুমি তো বেদনা লইয়া লড়তা পারতায় নায়। ঘটনা অইছে গিয়া রে বউ, তুমার ফুয়ার আত দেখছে, তুমার পাপর ফলে হে আইজকু বেদনা লইয়া শরীর লড়াইতে পারে না। তুমি জুয়ান থাকতে যত জাত পাপ করছো, ই পাপর সারা বুঝা আইয়া, সারা ভার আইয়া তুমার ফুয়ার শরীলো পড়ি গেছে। অখন ই পাপ ইগুন বেদনা অই গেছে তুমার ফুয়ার, বুঝছো? জুয়ান কালো অলা বাদ আছলা নি বা, জাতে বদমাশ। জি, কিচ্ছু কইলা নি? হুনছো নি বা কিতা কইছে, আরাম মিয়া না ডেরাম মিয়া? তুমার পাপর ফল অইছে গিয়া তুমার ফুয়া। তুমি যত জীবনে পাপ করছো, সারা পাপ তার শরীলো আইয়া পড়ছে, তার লাগি হে শরীর লড়াইতে পারে না বেদনা, বুঝছো? বিষে বেদনায় ভর করছে তার। অখন ই বেদনা ইগু ছাড়াইতাম কি? ছাড়াইতে অইলে একটাউ লাইন আছে। তুমি বেশ করি নমাজ রোজা করো, আল্লাহ আল্লাহ ডাকো, সিন্নি সালাত করো, গরিব গুড়ারে খাওয়াও, দেখো আল্লায় মায়া করইন নি, বুঝছো? আর অত পাপ করলায় নি জীবনে, ছি, ছি, ছি। বাবা। গরিবর হক যেতা মারিয়া খাইছো, তা দেও, বুঝছো? ছি, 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 ছি। বাবা, আগে কিতা অলান পাপ করছিলায় নি? না রে বাবা। তোর বাপে কিতা কইতা বেটা? শরমে মাততা পাররা নি? তোর বাপে মানষর নানি কত জাতর হক মারিয়া খাইছইন। বিয়ার আগে আরো ফুড়িরে কথা দিছলা বিয়া করবা, বুঝছো? বাদে তোর মারে টেকা এ মতই! মতই! ইয়া আল্লাহ, মতি মামুনি। আসসালামু আলাইকুম মামুজি। ওয়ালাইকুম সালাম। বাবা, সালাম দিও পরে বাবা, আগে মাল দেও, মাল। মাল? কিতার মাল গো? পয়সা দেও, আমার পয়সা। মামুজি, তুমার গেছ তনে পয়সা কতদিন আগে নিছলাম, কত সালো নিছলাম, কও চাই? ই কিতা মাতস বেটা তুই? তুই আমার গেছে টেকা নিলে তুই ডিসেম্বরো, 2025 সালো বেটা। মামুজি, এখন কও চাই তুমি, কুন মাস চলের, কত সাল চলের, অখান কও। ই কুন জ্বালার মধ্যে পড়লাম বা আমি, কছাইন? অখন তো বেটা জানুয়ারির 5 তারিখ চলে, 2026 সাল। বাবারে, 2025 সালের ঋণ কেনে তুমি 2025 সালো নিলায় না? নতুন সাল আইছে, কুনু লেনদেন নাই আমার লগে আর। এই বেটা, তোর গেছে আমি টেকা পাই, টেকা নিতাম, তুই আমারে সাল, অতা হতা দেখে লাভ আছে না আমার গেছে? আরে বাবা রে। কিতা অইছে? কিতা অইছে? কিতা? বাবা নাই। হ্যাঁ? বাবা নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। না, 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 আমি বাবা নাই, তোর বউ নাই, তোর বউ নাই। হ্যাঁ? কিতা কইছে? আমার বউ নাই? হ্যাঁ? না, আমি পানিত পড়ি গেছইন, উঠতারা না। উঠতারা না, পানিত পড়ি গেছইন। এই বেটা, আস্তে ধীরে ক। খাড়া খাড়া নু খাসলে দুইজন মানষরে মারিয়া। না বা, দুইজন মানুষ নায় বা, তুমার বউ পানিত পড়ি গেছইন বা। এই বেকুব রে বেকুব। বালা করি বুঝাই কস না কেনে আমারে? বালা কেনে? কিতা লাগি মারছে বুঝলে না নি? ও, বেটি ভাই, তুমার বউ পানিত পড়ি গেছইন বা। তুমার জ্বর খাইয়া অখন আমার মনো অইছে উঠতারা না, কিতা বুলে তানরে তলেদি টানের। তুমি কে তুলতায়? ও কিতা কস বে, আফজল? এ মতই, আমার পয়সা বে, এ মতই। পেটে যে ভুক লাগছে, দৌড়ি। না, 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 না। বাবা রে বা, তুমি জুয়ান কালো কত ফেতরামি করছো, আর অতা অভিশাপে অখন আমারে ধরছে, বেদনা ছাড়ের না রে বা। ইতা পিছন খান আর মাতিস না রে বা বাবা, বাবারে আর শরম দিস না। যা অইবার গেছে গি পিছে দি, অখন আর সামনে দি ইতা মাত মাতিস না। আমি বুঝলাম রে বাবা, বেদনায় আমারে কিলান ধরছে। এই, আল্লাহ, ওয়াল্লা, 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 ও মাই, এই, ওয়াল্লা। তুই কে রে? আমার ফুয়ারে আমার সামনে আইয়া মাররে, আবার গুন্ডামি কররে। বাবা, বালা করছি মারছি। তুমার ফুয়া আমার লগে ফেতরামি করে, তে আমিও তো ফেতরামি করমু। ও আমার সামনে আমার ফুয়ারে মারতে নি বেটা? তুমার সামনে তুই কুনানোর কুন গুন্ডা রে? ও মাই, ও বেদনা, ও বা, বাপ রে বাপ, গেল গি, ও মাই উপরে দি, তলে দি, সব বায়, মাই গো, বেদনার লগে অখন বিষু, ও মাই, ও মাই, ও বাপ রে, বাকে তুলো রে বো। উঠ, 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 তুই উঠ। এই ফুয়া, তুই আমার ফুয়া মারি ফালাই দিছত, এক কাইকু তুই মারতে পারতে না। আমি মারমু, তুমার সামনে বাদে আটি আটি যাইমু, তুমি আমারে দেখমু নে কিতা করতে পারো। ঠিক কাম করছি, তুমার ফুয়া কি কামটা না করছে, তারে মারতাম না, তে কারে মারতাম? কিতা কইছত রে? উঠ, উঠ বেটা, উঠ। উঠ, মার। মার, গুন্ডামি ছাড়াইলা তার। ওয়াল্লা। আরেকটা মার বেটা। আরেকটা মার। ওটাও মার। আরেকটা মার। এই, এই, কিতা অইছে? বউ, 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 কিতা অইছে? ও, ও মতি বেটার ফুয়া, আমার সামনে আমার ফুয়ারে মারিয়া ধরিয়া রাখের না বা। হে বুঝি বউত বড় গুন্ডা। এই, কিতা অইছে রে আরশ আলী? কছাইন আমারে। ও তার কিতা অইতো বা? তাইন আর তাইনর বাবারে মিলিয়া মারছে। ইয়াল্লা, ইয়াল্লা। আরশ আলী ভাই, আল্লার গজব পড়ি যিবো। ই খারাপ ইমানি মাত মাতরায় কিলা, হি? ইয়াল্লা, ইয়াল্লা, যে বক্সিংর লাখান আইয়া মারছিলায় রে বো। হাজং কইবরো গেলাম গি অনে কলিমা ছাড়া। হুরুতা হুরুতা মাইর করছে, তুমি আইয়া লাগলায় কেনে? আহা, তুমি বুঝছো না তো। আমি আমার ফুয়ারে লইয়া আইরাম, হে আমার সামনেউ আইয়া আমার ফুয়ারে মাইর আরম্ভ করছে। ই কেনে রে, তুই তানর ফুয়ারে মারলে কেনে? হে আর আফজলে আমারে মারছে বা, এর লাগি আমি তারে মারছি। বুঝছি। আনাম ভাই, তুমার ফুয়ারে লইয়া তুমি বাড়িত যাও, আমি তার বাপরে পাইলে, তার বাপরে পাই বিচার দিমু। ঠিক আছে, তার বাপে যুদি বিচার করতো পারে না, আমি বিচার করিলিমু। যাইরাম গি, তুমি ইখান দেখিও। আচ্ছা, আচ্ছা। এই, আয় আমার লগে আয়। ওবা, দুষ তো তারার, তুমি বেল্লাতে বিচার করিলায়। হায় রে, দুষ গুণিতা পরে পাইমু নে। আয় আমার লগে আয়। আমার লগে আয়। ইয়া আল্লাহ, বেটি একটা যদি গেল কই। ইয়া আল্লাহ, ইয়া আল্লাহ, দেখাও যার না। ও মতই রে, এ মতই সকালে আয়, সকালে আয়। ইয়া আল্লাহ। চাচা, আমার বউ কই বা, বউ কই? ইয়া আল্লাহ, তোর বউরে দেখা যায় না। ও না আছে, ও না আছে, ও না আছে। কই আছে? ও না আছে। কই বা, বালা করি কও। ইয়া মাবুদ বাবা, দেউলাই নিল কিনা কিতা? কিতা কইতাম রে বাবা, অনো আছিল। ও। দেওয়ানি টানিয়া লইয়া গেল গি। ও চাচা, কই বা, কই ও আছিল, কই? আমার বউ কই? ও সাদিয়া, সাদিয়া গো। কিতা? আমি ইলাখান উঠতাম নায়। তুমি ডাকলেও কুনু কাম অইতো নায়। হ্যাঁ? আমার বউ দেখি মাতের। ও সাদিয়া, সাদিয়া, তুমি উঠতায় না কিতার লাগি? কও আমারে, কিতার লাগি উঠতায় না? না, তারা কইছে আমারে দিতো নায়। দেউলায় না করছে আমারে দিতো নায়। যত সময় তুমি গাঞ্জা খাওয়া, চুরি, চুচরামি ছাড়তায় না, মারামারি ছাড়তায় না, অত সময় তারা দিতো নায় আমারে। ও সাদিয়া গো, তুই কিতা কস আমারে? আইজ তনে আমি চুরি, চারি, তোরে মারামারি সবতা বাদ দিলাইলাম। দেউলারে করে গো, চারি তো, তুই আয়, তাড়াতাড়ি আয়। ও, সোনা মাই গো, দেখো নি। ঠান্ডা অই গেছে। ভাবি, তুমি ঠিক আছো নি? ওরে ভাই, আমি ঠিক আছি। মতই ভাই, এবলা তুমি কও। আর গাঞ্জা খাইবায় নি? না রে ভাই, না। চুরি করবায় নি? না রে ভাই। ভাবিরে মারবায় নি? না, আমি কেউরে মারতাম নায়। আও, অইছে। ও তোর ভাবির মাথাত আত রাখিয়া কসম কাটলাম, আইজ তনি মতই মিয়া বালা।